3단 4, 바대포 비치 바대포 비치, 그스메워 프로취메 이 역은 승강장과 열차새를 반등히 넓으므로 타고 내리실 때 발이 빠지지 않도록 조심하시기 바랍니다. 승리기 모두 내일 하루되시고 운이 가실 때는 운이 가득하지 마시고 바랍니다. 안전통이 살고 있습니다. 운이 가실 때 발이 빠지지 않도록 조심하시기 바랍니다. 운이 가실 때 발이 빠지지 않도록 조심하세요. 운이 가실 때 발이 빠지지 않도록 조심하세요. 운이 빛이 바지 paths